어린 시절의 제 삶은 늘 긴장과 두려움으로 가득 차 있었습니다. 또래 친구들이 해맑게 뛰놀고 웃음을 터뜨릴 때 저는 늘 가슴 한구석이 답답했습니다. 우리 집 안에는 평화라는 단어가 없었습니다. 아버지는 술만 마시면 목소리가 커졌고 작은 실수에도 무자비하게 화를 냈습니다. 그럴 때마다 저는 숨을 죽이고 눈치를 보며 혹시라도 화살이 엄마에게 향하지 않을까 두려워했습니다. 학교에서 집으로 돌아오는 길, 다른 아이들은 간식이나 만화책을 떠올렸겠지만 제 머릿속은 늘 하나였습니다. 오늘도 아버지가 술을 마셨을까? 엄마는 괜찮을까? 엄마는 언제나 제 앞에서는 담담한 얼굴을 지으려 했지만 한밤중 부엌에서 들려오는 흐느낌은 가슴을 찌르는 칼날 같았습니다. 그 소리에 이불을 뒤집어 쓰고 울다 잠들곤 했습니다. 어린 저는 이미 깨달았습니다. 세상에 의지할 곳은 없었지만 이 집을 누군가 지켜야 하고 엄마를 지켜야 하는 건 저라는 것을요. 그리고 엄마를 향한 제 사랑과 책임감은 점점 커졌습니다. 어린 나이에 겪은 폭력과 공포는 제게 깊은 상처를 남겼습니다. 하지만 동시에 그것은 저를 다른 아이들과는 다른 사람으로 만들었습니다. 겉으로는 조용하고 말이 없었지만 마음속에서는 늘 엄마를 보호해야 한다는 다짐이 맴돌았습니다. 나는 반드시 엄마를 지킬 거야. 언젠가 이 집을 다시 웃음으로 채우고 말 거야. 어린 시절의 그림자는 결코 사라지지 않았지만 그 속에서 싹튼 의지는 제 삶을 이끌어가는 뿌리가 되었습니다. 어느덧 성인이 된 저는 같은 은행에서 일하는 남편을 만나게 되었습니다. 처음에는 잘해주는 그 사람이 부담스럽고 어릴 적 아버지에 대한 기억으로 수없이 고민했지만 시간이 지나도 계속 같은 모습으로 안정적이고 나만을 바라보는 그 사람이 내가 찾던 사람인가 싶어 이른 나이에 결혼을 선택했습니다. 결혼 초에는 안정된 가정, 평범한 행복이 행복한 눈물을 흘릴 정도였습니다. 하지만 그 행복은 오래가지 않았습니다. 남편 또한 아버지와 같이 술만 마시면 변하는 사람이었던 것입니다. 그렇게 결혼 생활은 곧 무너졌습니다. 회사에서 쌓인 스트레스를 핑계 삼아 술잔을 기울이고 들어와서는 사소한 일에도 목소리를 높였습니다. 처음엔 참을 수 있었습니다. 하지만 점점 폭언은 폭력으로 바뀌었고 그 분노의 화살은 저뿐 아니라 아직 9살밖에 되지 않은 딸에게까지 향했습니다. 어느 날 밤은 지금도 잊을 수 없습니다. 남편은 만취해 집으로 들어오더니 무엇 때문에 그리 화가 났는지 오자마자 딸의 장난감을 발로 차고 서랍을 뒤엎고 거실에 테이블을 집어던졌습니다. 공포에 질린 딸이 제 뒤에 숨어 울부짖었고 저는 온몸으로 딸을 감싸 안았습니다. 그 순간 심장이 터져버릴 것 같은 두려움과 분노가 동시에 솟구쳤습니다. 경찰에 신고를 해야 한다는 생각이 머릿속을 스쳤지만 이 사람이 내 남편이고 내 아이의 아버지인데라는 복잡한 감정이 저를 붙잡았습니다. 그러나 상황은 점점 더 심각해졌습니다. 하지만 그것뿐만 아니라 더 큰 시련이 기다리고 있었습니다. 바로 엄마의 급성 백혈병 진단이었습니다. 제 결혼 생활이 비참해질수록 엄마 또한 곁에서 같이 마음 아파하셨고 그것이 결국 엄마를 아프게 만든 것 같았습니다. 하얀 병원 침대 위에 누운 어머니의 얼굴은 그동안의 세월만큼이나 지쳐 있었습니다. 저는 낮에는 딸을 돌보고 밤에는 병원으로 달려가 어머니 곁을 지켰습니다. 하루에도 몇 번씩 눈물이 터졌습니다. 남편의 폭력, 그리고 어머니의 병마까지. 제 어깨 위의 짐은 너무 무거웠습니다. 하지만 무너질 수 없었습니다. 딸을 지켜야 했고 어머니를 붙잡아야 했습니다. 사랑하는 이를 지켜야 한다는 절박한 마음으로 앞으로 뚫고 나아가야 생각했습니다. 남편의 폭력과 어머니의 병세 속에서 하루하루는 전쟁 같았습니다. 하지만 그 고통의 끝은 더 깊은 절망이었습니다. 어머니의 병세가 걷잡을 수 없이 악화되었고 병원은 냉정했습니다. 기계음이 규칙적으로 울리는 병실, 차가운 약 냄새가 가득한 공기 속에서 저는 어머니의 손을 붙잡고 있었습니다. 주사와 항암 치료로 지쳐버린 어머니의 손은 너무나 차갑고 가늘었습니다.
엄마, 조금만 더 버텨요. 제발 속으로 수없이 되뇌었지만 어머니의 눈빛은 점점 흐려졌습니다. 결국 그토록 두려워하던 순간이 찾아왔습니다. 어머니가 제 곁을 떠난 것입니다. 장례식장에서 저는 울지도 못했습니다. 몸은 무겁게 굳어 있었고 눈물조차 말라버린 듯 했습니다. 사람들이 위로의 말을 건네도 아무 소리도 들리지 않았습니다. 세상에 홀로 남겨진 기분이었습니다. 남편의 폭력으로 가정이 무너지고 어머니마저 떠나버린 지금 남은 건 9살 딸과 저뿐이었습니다. 그날 이후 저는 매일 스스로에게 다짐했습니다. 이제는 내가 딸을 지켜야 한다. 내 삶은 무너졌지만 이 아이의 삶은 무너지게 두지 않겠다. 외롭고 고통스러운 나날이었지만 제 마음속에 단 하나 남은 불씨는 바로 딸이었습니다. 딸을 위해 무너진 제 삶을 다시 일으켜 세워야 했습니다. 그리하여 용기 내 드디어 이혼을 했습니다. 다시 자유와 평온을 얻기까지 시간도 걸리고 몸과 마음이 많이 지쳤지만 마침내 얻어냈습니다. 어느덧 세월이 흘렀습니다. 여전히 상처는 남아 있었지만 그 상처 위로 작은 희망이 조금씩 자라나기 시작했습니다. 딸은 어느덧 사춘기에 들어섰고 저와 함께 울며 버텼던 아이는 조금씩 자신의 웃음을 되찾았습니다. 우리는 함께 산책을 하며 하늘을 올려다보았고 작은 카페에서 나눈 따뜻한 차 한 잔에도 감사했습니다. 조용하고 평온하게 딸과 함께 먹는 따뜻한 식사 시간. 학교에서 돌아와 들려주는 소소한 이야기 한마디가 제게는 세상을 다시 살아낼 힘이 되었습니다. 아버지와 남편의 폭력, 어머니의 죽음, 그 모든 고통은 결코 사라지지 않았습니다. 하지만 저는 이제 그것을 짐으로만 여기지 않습니다. 그 모든 고통은 제 삶을 단단하게 만들었고 딸과 함께라면 다시 시작할 용기를 주었습니다. 매일 아침 저는 다짐합니다. 오늘도 살아야 한다. 딸과 함께 희망을 만들어 가야 한다. 라고. 과거의 고통은 바꿀 수 없지만 미래는 딸과 제 손으로써 내려갈 수 있다고 믿습니다. 그대여, 어린 시절 아버지의 폭력, 남편의 분노, 그리고 어머니의 죽음까지 그 모든 고통을 혼자 감당해 오셨군요. 과거 그대의 삶은 상처투성이었지만 지금은 그 누구보다 강한 마음을 지닌 사람이 되었다고 생각합니다. 삶은 예측할 수 없는 고난의 연속입니다. 그러나 그 속에서도 우리가 해야 할 일은 단 하나, 사랑과 자비를 놓지 않는 것입니다. 지금 그대에게는 딸이 있고 그 아이와 함께 웃고 서로에게 기댈 수 있는 매 순간이 바로 가장 큰 치유입니다. 상처는 금세 사라지지 않겠지만 그대의 마음속에는 희망과 사랑이 자리 잡을 수 있습니다. 하루에 한 번이라도 마음을 비우고 감사 기도를 부처님께 드려보십시오. 그것이 삶을 다시 세우는 첫걸음일 것입니다. 나무 아미탑을 나무관 세음보살.